여러분 명품이라든지 향수라든지 화장품이라든지 옷이라든지 이런 것에 필요 이상으로 지출을 하는 가장 근원적인 이유가 내 몸에 대한 컴플렉스 때문에 그래요. 내 몸에 대한 컴플렉스. 내 몸이 싫어, 부끄러워, 창피해, 쪽이 팔려. 뭘로라도 이걸 가리고 싶고 꾸미고 싶고 더 아름답게 돋보이고 싶은 거예요. 근원은 내 몸에 대한 컴플렉스인데 그런 사람들 많습니다. 자기 몸에 대한 컴플렉스를 대부분 다 가지고 있는데 중요한 것은 그 컴플렉스, 그 몸뚱이와 평생 싸우면서 우리가 살아간다는 것에 포인트가 있는 거예요.